ដូច្នេះលោកបណ្ឌិតសុរពេជ្រដូចខ្ញុំបានជម្រាបអំបញ្ញមិញខ្ញុំមិនដឹងជាមានអ្វីល្អជាប្រសាសន៍បងឯកឧត្តមទេដូច្នេះខ្ញុំសូមគោរពអញ្ជើញលោកវិញគេលោកបណ្ឌិតមានអ្វីចង់បន្ថែមជាចុងក្រោយបាទលោកបណ្ឌិតសុរពេជ្រខ្ញុំអរបគាុណទអរគុណលោកសុភ័ណ្ឌហើយជាពិសេសសូមថ្លែងអរគុណដល់សូមទោះបីជាលោកឃើញហើយកន្លែងទីតាំងរបស់លោកសុភ័ណ្ឌមិនទាន់អញ្ជើញមកដល់ការិយាល័យ Office របស់គាត់វិញគឺថាយើងមើលពីក្រោយដឹងហើយគឺជាកន្លែងនៅទីតាំងកន្លែងណាទីខ្ញុំមិនដឹងទេធម្មតាមានទងជាតិមានទងអីគ្រប់បែបយ៉ាងប៉ុន្តែនេះដោយសារជាដើម្បីនឹងបំពេញសេចក្តីត្រូវការរបស់ជាប្រកខ្មែរលោកសុខចិត្តយកពេលវេលាទាំងយប់ទាំងថ្ងៃពេលម៉ោងណាឲ្យតែតាក់ទងរឿងជាប្រកខ្មែរលោកតែងតែបរិច្ចាគលះបង់ពេលវេលាគ្រប់បែបយ៉ាងទាំងអស់ដើម្បីនឹងមកឆ្លើយជូនជាប្រកខ្មែរពន្យល់ជាប្រកខ្មែរឲ្យលោកបានជ្រាបបានដឹងកុំឲ្យមានការព្រួយបារម្ភខ្លាចអាយ៉ងហ៊ុនសែនតទៅទៀតដោយគាត់បានមានប្រសាសន៍អញ្ចឹងបើសម្រេចហើយគឺអត់មានពេលមកបញ្ជាទ័ពទេលោកសុភ័ណ្ឌគាត់បានមានប្រសាសន៍ច្បាស់ណាស់បាននិយាយថាបើគាត់សម្រេចហើយអាយ៉ងហ៊ុនសែនអត់ពេលអត់មានពេលមកគិតទៅទៀតនិយាយមែនតើណាវាអត់មានពេលមកគិតទេពពួកដាក់ទៅពាក្យបងគាត់មកពួយរួចទៅហើយអានេះគឺឲ្យច្បាស់មែនមិនដឹងជាច្បាស់ជាងតែគាត់មានប្រសាសន៍របៀបមិនទៀតទេលោកសុភ័ណ្ឌគឺមិនទាន់ដែលមានអ្នកនយោបាយខ្មែរណាហ៊ានចេញប្រកាសតទល់ជាមួយពួកអាយ៉ងដេរឆានក្រុមអាក្បត់ជាតិដូចឯកឧត្តមប្រធានទេគឺខ្មែរគួរតែដឹងគួរតែយល់គួរតែច្បាស់លាស់ហើយពេលនេះប៉ុន្តែខ្ញុំមានចំណុចមួយចង់លើកមកជូនតែគាត់មានប្រសាសន៍មិញនេះគឺថាគាត់មានបទពិសោធន៍ទៅរៀនសូត្ររៀនសូត្រត្រង់កន្លែងតែគាត់ទៅវេណេស៊ូឡាបងបើទៅក្រុមការងារទាំងអស់ប្រហែលជាចាំនឹកឃើញហើយគាត់ទៅ4ខែជិត5ខែទៅវេណេស៊ូឡាដើម្បីទៅរៀនសូត្រទោះបីតែគាត់ចេះប៉ុណ្ណឹងហើយគាត់នៅតែរៀនសូត្រតើយុទ្ធសាស្ត្រគេប្រើរបៀបម៉េចដើម្បីទប់ទល់ជាមួយនឹងខ្មាំងរបៀបម៉េចទប់ទល់មួយសត្រូវរបៀបម៉េចអានឹងគាត់និយាយតែម្ដងហើយមិញនេះទៀតគាត់បានមានប្រសាសន៍ប្រទេសមួយទៀតយូក្រែនគឺជាប្រទេសដែលខ្លាំងបំផុតកំពុងតែមានសង្គ្រាមសពថ្ងៃគាត់ចេញតែតាំងពី14ខែមេសាឆ្នាំ2022រហូតមកដល់សពថ្ងៃនេះបើយើងមើលឃើញមិញលោកសុភ័ណ្ឌអត់ទាន់មកដល់ទីតាំងគាត់ទេបានគេថាគាត់ទៅមើលយុទ្ធសាស្ត្ររៀនសូត្រដើម្បីនឹងទៅអនុវត្តនៅប្រទេសខ្មែរយើងដើម្បីជៀសវាងកុំឲ្យមានបញ្ហាគឺថាសូម្បីតែកណាតែសម្រាប់ខុសតែមួយនាទីក៏ខុសដែរបើទៅជោគជ័យតែមួយនាទីក៏ជោគជ័យដែរដូច្នេះអ្វីអ្វីដែលគាត់បានលើកមកមិញនេះសបញ្ជាក់ឲ្យឃើញថាមិនមែនជាការធម្មតាមិនមែនជាការលេងសើចមិនមែនជាការបំភ្លៃមិនមែនការជារឿងប្រឌិតទេលោកសុភ័ណ្ឌចំណុចមួយទៀតបន្ថែមទៅលើពីយុទ្ធសាស្ត្រគាត់ទៅទាំងពីរទៅរៀនសូត្រទាំងពីរនេះនៅវេណេស៊ូឡានៅយូក្រែនខ្ញុំសូមជូនដល់បងប្អូនជនរួមខ្មែរជូនជាព័ត៌មានទៀតសូម្បីតែទនុបហៃហ្វុងក៏គាត់បានដាក់ជើងដល់ទៅហើយបានទៅសិក្សានៅទនុបហៃហ្វុងកន្លែងណាកន្លែងណាគាត់បានទៅដល់ទាំងអស់គឺថាកន្លែងនេះបងប្អូនមិនមែនចេះឯកឧត្តមប្រជាចេះតែជឿតាមគេទេគឺអ្វីអ្វីដែលគាត់មានប្រសាសន៍សុទ្ធតែគាត់ទៅដល់ទីតាំងតែម្ដងបូកបន្ថែមទៀតគាត់មានប្រសាសន៍ថាចាមគេរងចាំតែឱកាសហុចឲ្យតែយើងបើគេយើងចាប់ផ្ដើមគេក៏ចាប់ផ្ដើមដែរដើម្បីទៀមទាត់ទឹកដីរបស់គេមកវិញគឺថាប្រទេសចម្ប៉ារបស់គេវិញបានសេចក្ដីថាគាត់បានជួបនៅគាត់បានអញ្ជើញទៅគេថាកោះស៊ូលូប្រទេសស៊ូលូនេះគឺថាជាកន្លែងកោះចាំតែម្ដងតែគាត់ទៅគាត់បានទៅមើលទីតាំងគ្រប់បែបយ៉ាងទាំងអស់ដូច្នេះបងប្អូនជួយរំភៀងខ្មែរអ្វីអ្វីដែលគាត់មានប្រសាសន៍មិនមែនជាការភូតភរកុហកបងប្អូនមិនមែនជាការបោកប្រាស់របស់បងប្អូនគាត់អត់បានមកបោកប្រាស់បងប្អូនទេមានតែគាត់វិញទេគាត់បានគឺថាបូជាទាំងអស់ដើម្បីតែប្រទេសជាតិដើម្បីសងគុណប្រទេសជាតិរបស់គាត់ដែលគាត់បានកើតលើទឹកដីនឹងហើយគាត់មានកិត្តិយសតំណាងឲ្យឈាមខ្មែរសប្តាហ៍ថ្ងៃនេះដោយសារទឹកដីម្ដុំនឹងតែម្ដងដូច្នេះហើយម៉ោងប្រហែលដដែលលោកសុភ័ណ្ឌដូចមើលឃើញមិញហើយយើងមើលទៅខាងក្រោមមិននឹងជានៅកន្លែងណាទេកពស់ប្រហែលម៉ែត្រទៅពីដីទេលោកសុភ័ណ្ឌមើលឃើញអស់កន្លែងយើងបាទយើងបានឃើញហើយទិដ្ឋភាពមិញនឹងអញ្ចឹងបានថាគ្មានអ្នកណាមួយគឺអ្នកនយោបាយខ្មែរណាមួយរហូតមកដល់ថ្ងៃនេះមិនមែនខ្ញុំលើកគុយនៅធ្វើការជាមួយគាត់លើកគុយលើកចង្អេរលើកខ្លួនឯងនេះយើងនិយាយពីការពិតទាំងអស់លោកសុភ័ណ្ឌនេះជាចំណុចទី1ចំណុចទី2ខ្ញុំចង់ជំរាបបាទគឺថាមិនដែលមានអ្នកណាបញ្ចេញព័ត៌មាននឹងទេគាត់បានបញ្ចេញហើយពីតកធងរឿងអាហ៊ុនម៉ាណែតហៅលេខទឹកណែត
กว่าบ้านมีภาษาไม่ชุบบ้านนะลูกสะพ้อมมันแม่นเรื่องบอลที่หาเรื่องบอลที่กินเยอะเรื่องเซ็งคืออันนี้คือบ้านไปเจ๊งปนแต่ไทยนี่คือกว่าบ้านถุงเลี้ยเรื่องมวยคือชุบบ้านนะกว่าบ้านในเยอะท่าคุ้นซ่านเกี่ยวบองหรือบอกคุ้นแซนเฮาจมูกหนึ่งประปุ่นจมูกได้กว่าเฮาถ่ายใจเฮงใจเฮงนู้คือบ้านจมรีบปรับกว่าในคือท่าอะไรซัดบ้านปรับท่าอาคุ้นมาในนี่มันมันจะโกงขมายมันมันจะโกงคุ้นแซนที่บ้านจะได้ท่านจะโกงยุ่นบ้านซึ่งจะเปิดจะโกงยุ่นขมายตาประเชี่ยประขมายนวมขึ้นที่ตะแตงตั้งอ่านยุเธอในยุรับใจแต่ไทยอนาคตคือได้เป็นเยธาโกนเวียเนี่ยคนมาไหนเนี่ยเป็นเมียนลักษณะสมบัติกรุบกรอบแบบใบถวยจีนยุรำใจนวมขึ้นที่จะไปต่อแต่เตี้ยจ้าขังกุยขังกล่าวเนี่ยจะไปต่อแต่เตี้ยเต้ผู้สบายเจ็ดนะบ้านอาโกนยุนคือทำเอาเกิดกรุบกรอบประเทศขมาเบียบ้านก็จะคลอยตอบแต่เรื่องไว้ไว้แต่ขโมยโคชิมิงวิจังบ้านอันเลยนี่วิโจดอกอึเบดงบอกมาหายดักนิยุรำใจฉียวนเตี้ยคือเนี่ยถือการกรุบกระทรวงสตยวนไอ้ดำประเทศมีภาษาไหมเนี่ยนายวนเนี่ยนายวนโดยเฉพาะในขนมรัชนาสมบูรณ์กรุบกรองประเทศโบกหนึ่งมาพยบุญขัดกรองมินสโตปบางใครจะเปี้ยทำมีสโต้บางใครมีสมาคมเปี้ยทำมีสมาคมบางใครทำมีองกาจัดตั้งระบอยุนเดือดตามคัดกรองจากออกมาพยบุญคัดกรองรูปบาตาหายโดยชนะประเทศขมายเหนือกรมอาณานิคมคือระบอคือทับประเทศยุนบาตาหายกรอนไตจีสมาลเหนือไหลมันตอนเจงจีพลกากลั่นจมดอยนิสมอ้อยบองปนจุนมีเพียงขมายแต่ออกเนี้ยยึงรวมเนี้ยจับไตเนี้ยโดยไอ้ดำประเทศมีสามใบหายปีดามอับมีเนี่ยนาฮีนเจงอะไรนี่มีนหายมีนแต่งจะอังคณอมหาอำนาจสมาลกรมปีพบโลกใบรอยกรมใบรอยจะเทียดหากว่าบานปากกะมันจะเทียดดูสะพ้อมคือทำมีกรมจุ่มเนียงบับขนมจำนำ89คือถ้าบับ the best of the best ข้างไปจ้องยีพอขนาดคือยืนมีนเตียงอ้อโดยสายแม่งกอดครอบเธอสังเกตเตี้ยโดยสายพวกเตียงอ้อนี่ติดสัตว์ครอบเธอสังเกตในเรื่องปีพบไปจ้องในเรื่องไปจ้องในยีถ้าเรื่องพอขนาดโดยฉะนั้นจำนวนจำประมาณนี่คือกลัวแต่บองโอนลูกบานคีรบรุยจะหายคือถ้าขยมอัดมีนไซบอนไทม์ตะลือไว้ไว้บอกกอดเจ็บปนแต่มีนซาบอกกอดมวยเตี้ยแต่กอดมีนซาไม่ท่าเอาชมช่วยผมปิ้งบอนไทม์ในจงกล่าวนั่นลุสพอมโดยเช่นเกมย่อจมน้อยนั้นเสียต่อกะย่อจมน้อยนั้นมองจมีบจุนต่อบอมโอนเตี้ยได้กอดมีนซาท้าไอ้เลวนี่ยืงยังบ้าไอ้ขมายยืงแยกรุ่นมันท่านึกขณะปะประชีจุนได้เชื่อขณะปะยวนบังการแต่ไทยที่มาเผยผมใบใครมีโทนาชนะมวยป้อมผมบูรหาสมวยหนึ่งเอสระจุนขมายแต่งอ้อเราไปขมายหนึ่งขมายในเย็นนี้เราไปพ่อประโยชน์ขมายแต่งออกนี้กลุ่มตกโอกาสเอาเยื่องเจงจะเลือกที่ประมวลไอ้ซอกเอาแต่เยื่องเจงเลือกที่ประมวลหายบ้าจีอัปปานในเย็นนี้เต้ปีพรัวใบเจงเลือกที่ประมวลคือเทือรู้หายเติบปานเยื่องจับปลาประกาศประกาศนี่คือประกาศโจพลับโดแต่ไม่ดองอาตอนไรนี่เยื่องจ้องพลับเนี่ยไอ้ตรองถาจีโอกาสในเยื่องมันจ้องไอ้ขมายมีปัญหาหนุ่ยเต้ปนแต่บนเนี้ยไอเนี่ยแต่บังคอมจัดเยื่องไว้นู่นบ้าจีมีนปัญหาบ่เส้นทุนโทหอยปีพุ่ยเยื่องมีนมาให้เจ้าตาดำไปกาปีจีดยืนยืนยี่ช้ำได้ช้ำได้นี่ดำไปใบยั่งบ้าเนี่ยไอเอาเพี้ยร่วนกลมเนื้อแต่จอดเจริญรู้ก็บางเรื่องกลมเนื้อมีนเนี่ยยกแต่ทัวประมาทเนี่ยงี้มือเงี้ยหมกดักน้องครุ่นหอยกลมมือสาอ้อยซอกยืนปรับเนี่ยไอมาต้องเตี้ยโดยไอ้ลำบุญเทียนลูกบาเมียประสานจังคือท้าเยื่อบานเรียบจำนี่เยื่อมาก้ายศตาธิก้ากรุบกรองรวยห้อยเรื่องไอ้ยังถอยกล่าวนู่เยื่อเทวดามันกาดู่บ่าเยื่อมันเทวดามันกาดเยื่อเตรียมเทวดาไอ้อาไซน์เยื่อบานเตรียมสอบกรุบกรุบบัดยางรวยอ้อแต่ห้อยอาไซน์เนยแต่ไงแต่เยื่อสำไรแต่ปนังเตต้าส่งบองปอนจุนรุมชิงขมาแต่งอ้อบานเชียบบ่บางទៀតกรมบ่งคำยืนเอาสำไรน่าแต่สำไรหายดะคือดะหายกรมท่ายืนสาหายน่าคืออ้อมวยปูตายมาดองกรมเมียนอ่อมนวดคลังเต้คลังบางแต่ขีมวยปูอ่าอ่อมเต้ปูอ่าตบยืนเกรเต้ให้อาไอนุเต้บ่คลังลายเลยสังเวียนทวีกาจ่อยใจไว้ง่ายต่อตัวขีมวยไอลำศาสตราจารย์บันเทิงตามชาไรขีสาธนะมาดองเมื่ออ่อมแสนปนแต่บอกตามจะรักระบบอายองไอคือมันเฮียนเต้บ้านแต่หลายหลายโดยปุ่นก็ด้วยนี่เย้ใบผัวปูมดมันเนี่ยไอแต่ปนอเลิกนี่เนี่ยเลี้ยงเตยทัวคือถ้าเนี่ยเตยทัวเสกได้สมรัดเอาเตยกลมเอาข้อโดยไทยตีตะปรำปีใครธนูชนำปีป้อนบับเตี้ย
บ้านเนี้ยไอ้สำหรับข้อเลือกนี้คืออ้อมวยปูชายจีสมัยจีเตียงหรือนี่คือประสาทระบกวัดลูกสะพอนบ้ามาอับมีนไว้แต่เวียงเล็กเวียงกาเต้นะคือถ้ากวัดมีนประสาทจอมๆเต็มน้องเขียมควรจะน้อมเปี้ยระบกวัดเมาจะเมียบจุนหายได้ประดำเตอร์อายองคุ้มแซงแต่เป็นตังเตะบ้าไม่ยากทีดอยู่ส้มอมเปียวเนี่ยเราเอสระจุนขมายถึงอ้อแต่เพียกในเพียบจอมปั้วอาจุนขบจีดคุ้มแซงแต่บ้านอ่ะไว้หมกวิ่งในเปียยืนชูระบบอายองเจ้าบ้าเตยเจอระบบสาธารณไม่ไหวไว้โน่เวียเจอเรื่องชาวละงงหนึ่งกุดลีเลียบอมพับดำใบไตสำได้แพะในเพียบจมวยบกกลเขาบัดเกียดเขาบัดประเกียจนหนึ่งเขาบัดตึกในครัวไอ้สกัดกัดตึกในข้างไอ้เอายุ่นเอาแต่ครัวในระสาอำนาจหนึ่งบานกันกับอำนาจตาเวียซ้ำดำไล่ได้ริเต้แต่ปรังสำได้แพะในเพียบจมปูจุนเขาบัดเกียดสกัดหนวมตกบ้าครัวตระประชมหนึ่งรัฐอำนาจสาธารณรัฐไทยเนี่ยเป็นอนาคตข้ามุกนี่ตระประชมหนึ่งโตตามพระจอบไทยประชมหนึ่งกาคัดบอกอย่างลุยกะแต่บ้านมกปีอำเภอปุกระลุยลุยสมบัติเกียรติพร้อมเตียงประชมหนึ่งปัญหาจุ่มไปครุ่นหนึ่งมันจะจบมันจะหายเจ้าเจี๊ยบผมข้ามกลุ่มเธอเอาคนไอ้แต่มีข้าบ้านที่ขมายรายตัวชีคั่วยวนตัววิ่งลอยซาแต่ปึกบดเจ็ดรบว่าอาสมบัติคนใส่โนสมบัตินั่งจังยี่อาจนั่นบองปนจุนริมเพียงไปเกี่ยตู้เตอร์ปวดรักขมาเพียรานบางสกัวอาจยองคนใส่นี่ชุบบ้าตรมแต่เคยยี่ห้าวจีนยุรำไตรเกี่ยบวดรักคลังเพื่ออาจยองยวนจันในประเทศกัมพูชีเกี่ยเมดักงอมปัตกาเกี่ยเมดักงอมใบเชียงกลางจัดเชิงชาวใบชาวหนึ่งเชียเมดักน้อมรวมนอตเอากุมนิยวนหนึ่งกุมนิชันหาเชียเมดักน้อมไอ้สอ้อยโคชมัวปลุกแต่กบจีดย้อมนี่ตะดาวอำเภอปุกระลุยบำพลางจีดเจ็บประปวนรุมโลบอำนาจตามถึงหนึ่งจัดรุมโลบรถทัดทอมน้อยหนึ่งเชียเมดักน้อมแบบหังซาเจดามสมริมลึกพ่อไอ้ถาสามมะมึดคนแสนทรวบจีกรรมมาพิบาลโยที่ในจบขมายเปรย์ขมายกระห้องทรวบปลายชมัวกลายทายทาคนสำรัดเมียนธนะเกี่ยวเมบัญชีกากองวรสนาโต้บรรทบหมอกเกี่ยวผู้ช่วยเสนาธิการกองวรสนาธมกรองบัญชีรบสมัติให้สำเร็จกล่าวปีบานโจร่วมเกี่ยวมวยจรณาต่อสู้นึกตะบันโบเปียกรุบกรองดักงอมดาวสมัติสอบเพิ่มอาย่องคนแซนบานร่วมในขนมจรณาตัวเปรย์หนึ่งระบบกุมนิคไมกระห้องดักงอมดาวเลขาปะเปิลโปดปีชนะมวยปลอมประบุรอยเจ็ดซับตอนชนะมวยปลอมประบุรอยเจ็ดสิบสามปีหอยกู้บัญชีถ้าจอร์มาต่อสู้ขมายกุมนี่หนึ่งดับบัตโบเปียตัวตัวอัติปุลครบแบบยางจังปียศตมตัวประยุนขันเชิงหนึ่งเยี่ยกงหนึ่งขนงกระสายพเนจรสาธินละสาธินละจนเจียดสาธินละจนเจียดขมายหนึ่งอันตรเจียดอายองคนแสนกู้เฉียมเมดักงอมปตะกาโคเข่าหรือรุมลบสถิมนุทนท่อประพฤติแต่อำเภอปุกระลุยคลางคลาจึงกรมเจ้าพลอนสมบัติเรียสมบัติโปรเทสนึงอาเซริถัวเจียปิเซนุสกจัดเพื่อจีอายองยวนจันดับใบแต่อำนาจรบกุศลนึงบอมเพื่อนรบผู้เบียแต่ปนอไอเลนี่คนขมายบ้านดังชมาฮาวิธาปะประชิชนกู้จีปะยวนบังตาดอยอาขมายโฮจิมินปุตประกอบแบนขมายบ้านสกลูกนายืนกมติปะประชิชนยวนเอาหลุ่ยปีตึกในขมายยังใจอายองคนแซนจีสักกิงกุ๊กควะลวดทนำใส่เวียเชียอายองจันยวนกรมคนมาฟยาเลนาวัตราเลี้ยงลอยกระควะเอาตะโกนหม้อห้าแซนปุกลุ่ยขบดเกียรติคนแซนนี่ฮะคนแซนจีปุกเคียดตะก้อตะโกนขบดเกียรติจีประวัติศาสตร์เกี่ยวเวียเชียเมมาฟยาบัดไปประละเชียมคนแซนจีเมอกรดคนแซนบ่มพลางเชียดคนแซนมาหาขบเชียดกัดไปกัดกระตรอกมาเอายุ่นเวียเอาจันยุ่นโจมกยางอาณาธิปไตยกลางเป็นเศร้าส่องเกลี้ยงจับตู้ห้อยบองปอนลอยซาแต่อาโกนยุ่นมือกว่าเพื่อเอาตุ่มนวดเตยขนมซีพีพีซีพีพีเขียนต่อส่องเกลี้ยงซีใสขดเขียนคณีห้อยตาโซเคงเดียบังสายชมหนึ่งมนตรีจ้าจ้ามวยจำนวนได้ทรวบต่อสู้สกัดเอาอาคเมงเดียมใดคนมาแนทเกียกเมียนเกียกโกนกัดยวนเป็นเกียกบาเตียเตริเต
จนเจ็ดยวนรวมเตียนเนี่ยต้องรวมเวียเตียงอ้อคือเจ็ดจนเจ็ดกลุ่มรั่วบมพอดรกเล็กดักมีในเรือสกอโลกพวกเวียโจจะดาวเชียนเปลี่ยนเกณฑ์นะมันแม้แต่ขมายเต้แต่พวกเวียถือบาปตามระยะกาโจมกรุ่นนั้นดาวมีสมบัติตุ่มรอบบ่ตามดังเลี้ยงก็พวกเวียเชียนเปลี่ยนได้พวกเวียปราวิธีซะโดยเกี่ยวพวกเล็บกังไกนี่ก็ปลุกแต่ขมายเยอะมีนเม็ดดังน้อมแต่ขบวัดเกียรขบวัดประชาชนไงนามวยประวัติศาสตร์เกี่ยวกับเสนึกนองระบอบซาเทนักขมายทำไมมึงก้าวตัวอายองอยู่นี่อามวยนี่มีเมียนเงี้ยสำนักเป็นแมนปนตายจิตจนเมียนจะรักขบวัดเกียรสมานึงไอ้หายได้มาหาจุนขมายสกัวกรอยายเวียทาวีจิตจนขบวัดเกียรปุ๊บประกอบแมนบ่มร้ายโกลายยวนนู่คืออาสำนักคนแซนนี่ไอ้เปียบ้านแต่กะเองกะอ้างบ่กลับขมายปนตายวิคลายยวนเอาญัวสมไปพวกอายวนอันเตาประเวรบเลียนเนี่ยบกรวนในประเทศขมายก็เบียปุ่มเฮียนได้ได้ตุยเตวิ่งกึดแต่จำตัวตัวบัญชีปีจาวายระบวีในฮานอยนำไปสำรวจกลุ่มแบบอย่างโดยเชื่อปัญสนาในอาจารย์ไรเชดามหรือปนตึกในจำนวนสายสัมพันธ์เชดามในสงครามกับปุ่มขนังปนตายเกี่ยมวยประชาชนขมายวิ่งยืนสังเกตขึ้นขมายยืนปีมวยไทยเตมวยไทยกันแต่ปีบาเตปีบาเตเมียนกลัวซาคลาสสำรักจัดจำนาศกหมกสมเตียนในพนมเปิงจวนเตยทวีกาในประเทศไทยตระไทยทวีบาปก็เมียนนี่ก็ปลัวแต่ขมายยืนเมียนเมดังวันประกอบแต่กึดกูอัมปีขมายขมายเตยจ้องจำถาเมียนจนเกียนาสลายขมายโดยขมายสลายขมายนุเตปัวอัศกายกุมนี่ยวนเท่าเทียบปัวอาลีมัวปัวหายไงนามวยนึงรุ่นเลี้ยโดยอัมเบลเตตึกดอรับนาปัวหายในแต่เมียนจังจำเจ็ดทวีปขมายชีนเปลี่ยนขมายบบบราโดนตาขมายได้บังก่อสร้างปราสาทจีจันดำไปตุกจีเกดำนายดอกกุญแจจุ่มนอนกล้วยจุ่มไนไอบบบรายวนอาโฮจิมิงเวงวิ่งเมียนบังก่อสร้างไว้สำหรับกุญแจรบวีจุ่มนอนกล้วยเต้กลายแต่ปีกาทวีเจ้าลุยไปขมายบรรทบมกสำรับครวนดำไปกิจเวปิกาเปิดสำรับจนเกียรติบวีวิปเกียรติอาจารย์นะปนตายตัวนี้เกียรติองเกียรติตุงเวอร์ดาแซนเท้าเทียบในเรือปิพบโลกเฮาตุงเวอร์ว่าผู้อาเท้าอาเท้าเทียบยุนเทียนนี้ปนต่อรอโฮดมกดาสับไงนี่ปนตายไอ้เรื่องนี้ยังมีเมฆดังว่ามวยดามหาอาจารย์เกียรติแก่เมฆเจียมวยดาชนะเมียนโกลกาแผนกาติดได้กลุ่มร่งเมียนทับอีกางกรุบกวนตุ่มเนี้ยทำนองกาตูดเจียปีแซ่เมียนอังคณองโดยไอตอมประเทียนลูกอาเมียนประสานจังกรมมหาอำนาจสมัครใบร้อยหนึ่งคือท่าอังเมตอันตรากันนะอันตราเมทวีจำประใบได้จังหมอกปีโปรเตได้เชื่อหัตถะลิขิตในเขตปรุงเตียงที่กรุงปารีโดยฉะนั้นยังเมียนเอาไว้ไว้กรุบแบบยางหายบองโอนไอตอมประเทียนลูกปานจังมุกหายปีดามอยืนท่าอับมีนเนสนาฮาจิปประกอบสดแต่ปุ่บเบาปราอยู่บางเคยหายใส่สับน้ำก็ลองมองหายอับมีนเคยไอ้ได้กลายปีเบาปราอันเลยนี่มีนไอ้จะดำสัจจะบันดุดปุ่บประกอบลูกเจนมาบังหายกรุบใบยางถังอหายโดยเช่นเปเวลีกันแต่เกี้ยเมนเทนหายบอปอนยืนจิตขมายมีนแต่ขมายหนึ่งขมายที่ยังโจรวมขณีจับใบขณีกำจัดอาคณะปะยวนได้บังการซีพีพีนี่เจงเติบยืนบางสิกลิศกบางปอนจูริมจึงขมาหายโดเตเชียระบบสาธารณรัฐนำไปย่ออำนาจย่อมาประกุลประจุนดอประเชียประขมาวิ่งนำไปอ่อยโกงขมาแต่ลูกมีสมัติเพียบโจประกุลประเจนขี้โจร่วมเตียงออกนี้กาเปียประเทศจีนยืงดักนอมประเทศยืงก่อสร้างประเทศยืงอ่อยบานรุ่งเรืองเติบเชียสถาปโบาดลูกสะพ้อนออกกุญชันจมเมียนแต่ปะปันนังเต้ดำไปบ่นแทนแต่ไอ้ดำประเทศลูกเมียนภาษาไทยบ่มปิงบ่นแทนในจงกล้าสมอภัยตัวไอ้ดำประเทศยมบ่มปิงบ่นแทนไปเชียร์เลือกก็ปนตายอันนี้คือท่าตะเก็บดำไปส่องกุญประเทศจีนบ่อบมีนเฮียนในนานในเยเตลูกสะพ้อนตกไอ้อุดมกระซากไม่ถูกไม่บ่อากาศเรื่องปิดอย่างอ้อจูนใจจูนดอเจียประมาณเอาลูกปันดังปัดออกกุญชันลูกสะพ้อนสมประกุลจูนตะลูกสะพ้อนไปปัด